สวัสดีครับ สวัสดีพี่น้องสู่คู่สู่คนนะครับ เอา วันนี้มากับบรรยากาศลมเย็นๆ นี่พี่น้อง อากาศเนาะ คือหนาวๆ นี่พี่น้อง ครึมๆ เนาะครับเนาะ มากับสาวยโสคือเก่าพี่น้อง ค่ะ สวัสดีค่ะ พอดียายหลอนส่งตัวแทนมาอีกเลยพี่น้อง ได้ตำไหลบัว กุ้งสองสีพี่น้อง โอ้ย เป็นตาแซ่บขนาดนี้พี่น้องเด้อ เต็มถาดเลย กุ้งสองสีก็คือกุ้งสะดุ้งเนาะ สะดุ้ง กุ้งสะดุ้งพี่น้อง แล้วก็กุ้งสดนะครับ สด กุ้งสดตัวเด้งๆ เลย ตัวใหญ่ๆ เลยพี่น้อง แล้วก็เนี่ยใส่ไหลบัว ไหลบัวพุ่น นี่ๆ ไหลบัว เขาเอิ้นไหลบัว บ่แม่นสายบัวเนาะ บ่แม่น เออ นี่ไหลบัวพี่น้อง มาๆ แซ่บๆ นำกันพี่น้อง ผักกะมีแกล้ม มีผักกรอบๆ แล้วก็มีขนมจีนนำ ถั่วพูนำจ้ะ ถั่วพูนำ อ่ะ ซดก่อนดีกว่า ฝีมือสาวยโสเพิ่นจัดมาให้มื้อนี้ ซิมน้ำก่อน กระเทียมดองก็มีตัวนี้ แซ่บของแท้เลยบัดนี้ บัดนี้ฝีมืออีหลีไป กินยามใดก็แซ่บพี่น้อง เจ้าถิ่นก็อยู่คือกัน จะกินมาแล้ว เอาเลยนะจ๊ะ เอาเลย เอาเลย กินเลยบัดนี้ มีหมู แคบหมูพร้อมเด้อ กรอบ มามาพี่น้อง แซ่บๆ นำกันเด้อ จวดเลยบัดนี้ อู้ กุ้งสด ตำบักหลาย ต้องกินให้เบิดเด้อ เด้อ แซ่บของแท้อีหลี บัดนี้ พี่น้อง ยุงก็อยากบ่เนี่ย โรยด้วยผักกระถินอีกพี่น้อง สุดยอดเลย เม็ดกระถินมา กุ้งเด้งๆ หวานๆ มาเด้อพี่น้องเด้อ ขนมจีน นี่พี่น้องแซวว่า กินให้มันทันบ่าวฮ่องปรุงนะเพิ่นว่า ลูกเขาพอดีพี่น้องเอ้ย อากาศทางบ้านเฮามันเป็นแปลกๆ เนาะ ครึมๆ คือจั่ง หนาว ฝนสิตกเลย ลมหนาวพี่น้อง มื้อก่อนฝนตก มาบัดนี้นี่ ออกเย็นๆ แบบ มันหนาวว่ะเนี่ย พายุมาแปลกๆ ว่ะ เดือน 5 แล้วเด้เนาะ ปกติเดือน 5 ประมาณกลางเดือน ทางบ้านเขาเจ้าสิหว่านกล้า หว่านกล้าก่อน แต่ว่าปีนี้หว่านแต่สงกรานต์พี่น้อง หว่านเร็วขนาด ช่วงหลังสงกรานต์ก็หว่าน มันแล้วเป็นคนหรือเปล่า เขาเจ้าเนี่ย ทั้งพี่น้องเพิ่นพากันเฮ็ดละบุ ให้มันเฮ็ดกัน หว่านกันสนั่นมันไปล่ะ แล้วบ่เนี่ย สมัยมันพี่น้อง เปลี่ยนยุคเปลี่ยนสมัย ได้ฝนบ่ ได้น้ำฝนช่วงนั้น แต่ว่าอาหารการกินเริ่มหายากไง กบเขียดก็หายากพี่น้อง บอดจะโกเลย ไหลบัวกรอบดีขนาดนี้ กรอบป่ะจ๊ะ เจียวโก้เลยพี่น้อง ตำเพื่อพี่น้องนำ ว่าซั่น แม่นบ่ ตำเพื่อพี่น้องมากินนำ มาเลยพี่น้องเด้อ ต้องบอกว่ากินเพื่อพี่น้องนำจ้ะ ช่วงนี้ก็รักษาสุขภาพพี่น้อง อากาศมันเปลี่ยนแปลง เดี๋ยวร้อน เดี๋ยวหนาวเนาะจ้ะ แต่ว่าก็บ่ได้หนาวปานใดดอกเนาะ แต่ว่าอากาศมันเปลี่ยนล่ะ พายุเข้าคือว่า สุดยอดคือใบอ่อนเลย แน่นอน ผู้ใดเข้าเบิ่งก็ฝากกดไลค์กดแชร์นำเด้อครับเด้อ เพื่อกำลังใจให้กันเนาะครับเนาะ ทางยูทูบแล้วก็แฟนเพจนะครับเด้อ ทั้งสองช่องทาง แล้วก็มีติ๊กต็อกนำ ห้องโปงกดเข้าไปเลยพี่น้อง ผู้ใดเล่นติ๊กต็อก อากาศเหมือนเปลี่ยนแปลงครับเนาะ บ่คือเก่าหลาย เดี๋ยวร้อน เดี๋ยวหนาวพี่น้อง เดี๋ยวลม ปรับสภาพบ่ทัน โอ้ ตำบักหลายเนาะ เอาเบิดเด้อ คันกินผู้เดียวเบิดบ่เนี่ย โอ้ย อู้นี่เบิด บ่เบิด กินหลายคนพี่น้องมันจังม่วน มันจังแซ่บเนาะ มันจังมีหมู่ กินผู้เดียวก็แซ่บอยู่ดอก แต่ว่ามันก็ มันมีหมู่คุยเด้อพี่น้อง หมู่เว้าหมู่คุย พี่น้องเพิ่นสิว่ามีหมู่คุยจังได๋ สาวยโสบ่เว้านำ บ่คุยจักเทื่อจัง โอ้ สาวยโสบ่ค่อยเว้าบ่ เดี๋ยวเขาเจ้าสิว่า กินได้อย่าเว้าหลายเด้อ สาวยโสเว้าบ่ค่อยเก่งเด้อจ้ะ กินได้อย่าเว้าหลายเด้อ เว้ากลับกัน กินได้อย่าเว้าหลาย พี่น้อง สดจะกูอยู่พุ่นน่ะเด้อ แกงกัน แกงกัน หวานดี กู ครบเครื่องแล้วเนาะ นี่เนาะ หวาน มาอีกรอบไม่บ่ได้เด้ หนักเลยรอบเนี่ย คันยุงจับเนี่ยบ่ได้ รอบนี้หนักเนี่ย อะไรเอาด้วยสัน โลหยอกก็หยอกพี่น้อง ยุง ยุงปลาพี่น้อง มันวันเนี่ย ไหลบัวไปใส่เบิดวะ ข้างล่าง ลงข้างล่าง ของแท้นะ ของแท้คือยุง โอ้ สุดยอดเลยพี่น้อง กินจั่งใดก็บ่เบิดเนาะ หยิบใส่ หยิบใส่พี่น้อง ถาดใหญ่นะ สิเบิดละ เอาซอยกันนะ ยุงกัด ไหน บัวอยู่ข้างล่าง กินไประแวงไปเป็นของยุงเนาะ จับผมดังอ่ะ ยุงพี่น้อง คันแดดเขาบ่มีแน่เนาะ เบิดเลยตัวนี้ สุดยอดเลย ของแท้ดีพี่น้อง อีกตัวหนึ่ง โอ้ย เบิดพอดี เอารอบนี้ก็ว่าในที่ตัวสุดท้ายผู้สาวงาม ตัวสุดท้ายผู้สาวงาม แม่นอยู่ เทียม ผักกะเบิดไปนะ สุดยอดดีพี่น้อง คุ้มผัก คุ้มผักกันแล้วเถอะ อีกคำหนึ่ง เนี่ย ไหลบัวนะ เข้าปากลม อย่าลื่นเด้ บ่ได้หนากัน สุดยอดครับพี่น้อง เมนูที่เด็ดเลยเนาะ ฝีมือสาวยโสพี่น้อง แซ่บของแท้นะครับเด้อ แซ่บต้นเผ็ด เผ็ดทีหลังได้บัดเนาะ เอาครับ คลิปนี้เอาส่ำนี้ก่อนพี่น้อง กะมื้อนี้ได้ตำไหลบัว กุ้งสองสีพี่น้อง กุ้งสดแล้วก็กุ้งลวกนะครับ ลวกแบบสะดุ้งนะพี่น้อง แซ่บของแท้เลยพี่น้อง หวานจ้วยๆ เลย ก็ขอบคุณพี่น้องทุกๆ คนนะครับ ที่ให้เกียรติติดตามรับชมช่องฮ่องโป่งแชนแนลนะครับ ขอบคุณทุกไลค์ทุกแชร์ ขอบคุณทุกการติดตาม แล้วก็ขอบคุณทุกคอมเมนต์ครับ ท่านใดบ่ได้คอมเมนต์ก็ขอบคุณหลายๆ นะครับเด้อ ที่เข้ามารับชมนะครับเนาะ ก็จะได้ก็ฝากเด้อ คือเก่าเด้อพี่น้องเด้อ ฝากกดไลค์กดแชร์กดซับสไครบ์นำแหน่ เพื่อเป็นกำลังใจฮ่องโป่งได้เฮ็ดคลิปดีๆ นะครับ ทางยูทูบแล้วก็แฟนเพจ ผู้ใดเบิ่งทางแฟนเพจก็ไปกดทางยูทูบนำแหน่ เพื่อเป็นกำลังใจให้กันนะครับเนาะ มื้อนี้ยายหลอนบ่ได้มากินนำ มันเผ็ดพี่น้อง เพิ่นส่งตัวแทนมากับสาวยโส ก็ดีใจแฮง สาวยโสมากินเป็นหมู่มื้อนี้ เอา มื้อนี้บ่มีหยังหลายเนาะ เดี๋ยวพ้อคลิปหน้าพี่น้อง สวัสดีครับ สวัสดีค่ะ